ดวงใจ สวัสดีจ้า เป็นจังใด มื้อนี้ตักบาตรบ้าน มีความสุขบ่ มีความสุขอยู่ เมื่อวานนี้เต่าย่างเข้ามา เต่าเข้ามาบ้านมื้อวานเนี่ย ย่างเข้ามาบ่ทันถึงบ้าน เดี๋ยวออกมานี่เห็นก่อน เต่าย่างเข้าบ้าน เอ้า ว่าแม่นสิโชคใหญ่อีกแล้วติ ย่างเข้ามา พ่อใหญ่เมย์กำลังสิไปนั่น เห็นเต่าบัดนี้ เต่า เต่า เต่าย่างเข้ามาบ้าน ว่าเนาะ ก็เลยจับไปบัดนี้ จับไปนี่ บ่รู้ มันย่างมาแต่ทุ่งนาย่างไสล่ะ ก็เลยว่า จับไปใส่ ขังไว้สิ มื้ออื่นสิเลี้ยงดอกเด้อ เต่าน่ะเดินมาน่ะ เออ จักเดินมาจากไหนบ่รู้ โชคใหญ่อีกคัก พ่อใหญ่เอ้ย เลยว่าจั่งซี้ เออ บ้านเลขที่เท่าใด 100 บ้านเลขที่ 100 หมู่ 1 เนาะ เออ เห็นอยู่หลังเต่าบ่ เต่างับเด้นี่ ดวงดีอีกเด้นี่ โชคใหญ่แท้ 100 บ้านเลขที่ บ้านเลขที่ 100 100 อายุ 64 64 แล้ว บัดที่นี่ฝันหยังอีกบ่ หลังจากที่มา มาทายลอตเตอรี่สามตัวท้าย ก็ฝันว่าผู้ใหญ่ลำดวนมาเนาะ จ้า มาก็ว่า มาร้องว้ายว้ายว่า โอ้ยายเป็ดเจ้าถือลอตเตอรี่อีก ว่าจั่งซี้ล่ะ โอ้ ก็ฝันสั้นๆ จ้า เออ แต่ว่ามันสิ อันนี้ก็อันนั้นเนาะ จ้า จ้า ฟังเอาเด้อจ้า เพิ่น ผู้ใหญ่บ้านอยู่บ้านนี่ล่ะ ฝันว่าเพิ่นถืกรางวัลที่ 1 อีกรอบที่ 2 จ้า ก็ซื้อไว้อีก ไว้จักใบ อ่ะ มีตัวใดในหื้อซื้อไว้ บ่ฝันเนาะ หยิบเอาตั้งแต่สามมื้อที่แรก 74 78 79 จังซี้ 74 78 79 เลขยังคงเดิม แต่ว่าก่อนสิฝันนั่นซื้อแต่ 74 กับ 78 อันนี้ 79 มาซื้อทีหลังดอก ซื้อตอนบ่ฝัน มีสามตัวเด้อ 74 78 79 เออ ที่ซื้อเด้อ ก็ซื้อไป มื้อนี้เลี้ยงอิ่มเต็มอีหลีเนาะ คนมาเบิดบ้าน มาจากสารทิศ เออ ก็ถือว่าบุญใหญ่อยู่เนาะ แต่ว่าก็นั่นล่ะ ฝันก็คือว่าถืกอีก เออ รางวัลที่ 1 12 ล้าน ผู้ใหญ่บ้านมาบอกในความฝัน เพิ่นฝันสั้นๆ เนาะ เลขก็จะบ่มีประมาณนี้ล่ะ บ่หลาย แต่ว่าบ้านเลขที่ก็คือ 100 เนาะ จ้ะ คันผู้ใดอยากซื้อบ้านเลขที่ เพราะเต่าย่างเข้าบ้าน เออ ก็สิแม่นเพิ่นรู้แล้วว่าสิเลี้ยงบ้านเนาะ เพิ่นก็เลยมาหา แม่น เอาโชคใหญ่มาสู่อีก เพิ่นก็เลยมาหา แต่ว่าอีหนิงเห็นกลับหลังเต่านั่นนี่เจ็ดตัวเดียว จังซี้นะ แต่ว่าเต่า ยังเป็ดบ่เห็น เต่ากับน้ำสี่ 74 แล้วว่า เขาว่าเต่าน้ำสี่เด้ เจ็ดตัวเดียวอยู่ข้างหลัง อยู่หลังเต่านี่คือเจ็ดตัวเดียว เห็นน่ะ แต่ว่าสิเอาตัวใดใส่ก็สิบ่ 74 เตะเข้าโกเจ้าของ สี่ขาติ เต่าน้ำสี่ ตีบ่เป็น น้ำสี่น้ำห้า 74 75 นี่เลขก็ประมาณนี้ก็บ่ได้หลายดอก ก็ถือว่ามื้อนี้ FC ก็รอเนาะ รอมาฟังความฝันอีกบ่ หรือจังใด มื้ออื่นมื้อโชคใหญ่แล้ว จ้ะ คันว่าถืกรางวัลที่ 1 อีกรอบสอง มาอีกแท้ มาทำข่าวสองงวดซ้อนเนาะ แม่น อ๋อ กินข้าวเด้อ พักผ่อนหลายๆ มื้ออื่นก็เตรียมเฮอีก จ้ะ จ้า สวัสดีจ้า จ้า เอาค่ะ เต่าที่เพิ่นนั่นย่างเข้ามาในบ้าน เดี๋ยวจับมันดู โอ้ ขอจับหน่อยเด้อ ห่วย คือถืกทาแป้งคักแท้นี่ โอ้ย มื้อคืนเห็นแล้ว เห็นตัวใดจ้า นี่เด้อ ผู้ใดเห็นเต่า นี่ล่ะ ตัวนี้ล่ะที่เข้ามาในบ้านเพิ่น ที่เพิ่นเว้าสู่ฟัง แต่ว่าตาบ่เห็นหุงดอกจ้าว่าตัวใด ป๊าด ตัวใหญ่เติบเด้จ้า มันเป็นตัวน้อยๆ เด้นี่ นี่ล่ะ แต่ว่าแม่ดวงใจเพิ่นได้ เพิ่นตัวที่เพิ่นมักก็คือ 74 แล้วก็ 78 แล้วก็ 79 แค่นั้นเด้อพี่น้อง บ้านเลขที่คือ 100 หมู่ 1 บ้านเลขที่ที่ 100 หมู่ 1 เด้อ เต่าย่างเข้ามาเมื่อวานนี่ เบิ่งเลขจ้า เห็นบ่ บ่เห็นจ้า คันบ่เขียนไว้บ่เห็นดอก แต่ว่า เอ้า FC เบิ่งเอาเด้อค่ะ ถ้าเพิ่นมาให้โชคเนาะ โอ้ จ้ะ เอ้า ผู้ใหญ่บ้าน เพิ่นฝันว่าผู้ใหญ่บ้านมาหาเพิ่นว่าเพิ่นถืกรางวัลที่ 1 อีกว่าซั่นว่า 12 ล้าน เอ้า เบิ่งว่าสิเป็นจังใดมื้ออื่นนี่พี่น้องจ้า เลขเพิ่นบ่ได้ซื้อหลายใบดอก มี 774 778 แล้วก็ 79 แค่นั้นจ้า อ้าว ฝากกดไลค์กดแชร์ด้วยเด้อ ได้ตัวใดจ้า อีหนิงมันเห็น 77 74 47 พะนันหน่อย มาพูดเถอะ เอา พากันเบิ่ง เอาตัวเดียวเป็น 74 47 แม่นบ่ เบิ่งบ่เห็นดอก ตาบ่ดี เอาซ้ำสูบ่ดี อันนี้ใหญ่ ตาบ่ดีเด้ พากันเบิ่ง 74 47 เนาะ เอาก็ตามเพิ่นเห็นแหละ แต่ว่าเฮาบ่เห็น มัน อาศัยโชคเพิ่น เอาแป้งทามันสิเห็นหลายตัว มันหลายตัว แม่น เด้อ เบิ่งมันนั่น แม่นอยู่จ้า มันหลายตัว แต่ว่าอันซื้อตัวใดก็ถืกดอก บ้านเลขที่เพิ่นก็ได้เนาะ 100 นี่ เขาว่าเต่างับมันให้โชคเตี้ย มันก็อยู่กับตาของเฮาเนาะ เอายายหมีมาเห็นเด้อ มันไต่ มา พระพุทธเจ้าไปเลยเด้อ บัดนี้สิบาปตายบัดนี้ล่ะ เอามา มา มา พ่อใหญ่หมู เรา อันตำหูมีแต่พยัก บุญทรง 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 นี่คนหนึ่งก็คือกันนี่ น้อยการเป็นตาลอตเตอรี่เสียมอยู่นี่หรอก ห่วย แสดงว่าห่วง มันขึ้นมาแดงยังไง เบิ่งเลขให้แน่ แดง ที่ตลาดเราเสียเงินในหลวงกันนะ จ้ะ วันที่ 23 น่ะ มันขึ้นมาแดงยังไงเลย เลข 13 อ่ะ 028 028 เออ บ่ เขาบ่ได้ว่าหยังเด้ มันขึ้นมาแล้ว เบิ่งดูได้ตัวใด หยิบโลด หยิบตัวใดก็หยิบ มันบ่มีตัวที่เข้าใจ บ่มีเป็นบ่เนี่ย บ่มีเป็นบ่ในแผงเนี่ย เอามาแงงให้เราเบิ่งเนี่ย เบิ่งดู มักตัวใดหยิบตัวนั้น มักตัวใดหยิบตัวนั้น มัก เออ 79 79 เพราะว่าอยู่ในแผงมันบ่มีแล้ว เฮ้ย ดีคืองามเถอะ งวดหน้าข่อยเหลือ 12 ล้าน หาเพิ่นส่งต่อหมุนให้เนาะ แม่นอยู่ 79 จักบาทจ้ะ จับดีๆ เด้อ พระเก้าองค์ 10 องค์ ทานศีลพร้อมกันเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเนนโด ตันเตสะสะ ภะวะตุ ชยมังคะลาคัง นาราคิริง กะจวาระ ปะติมาตะภูตัง ทาวากิจากะมะสะเน วะสุทารุณันตัง เมตตัมมุเสกะวิธินา จิตวะ มุนินโด ตันเตสะสะ ภะวะตุ เต ชยมังคะลาคัง อุกขิตตะขัคคะมะติหัตถะสุทารุณันตัง ทาวันติโยชะนะปะทังคุลิม ละวันตัง อิทธิภิสังขะตะมะโน จิตวะ มุนินโด ตันเตสะสะ ภะวะตุ ชยมังคะลา ทุกขาหะเดติภุชะนะสุทัฏฐะหัตถัง พรหมังวิสุทธิจุติเมธิตัง ภิธานัง ญาณาคะเทนะวิธินา จิตวะ มุนินโด ตันเตสะสะ ภะวะตุ ชยมังคะลาเต มะตันติ ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆารัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย ผู้ล่วงลับไปแล้วด้วย วาริวะหาปูรา ปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโย โหหิ ชะยะ สุ ชะยะมังคะเล อะปะราจิตะปะลังเก สีเส ปะทะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ อาหารทางผู้เฒ่าผู้แก่เด้อ เริ่มสิน้ำตาลตกเลยเด้อ ผู้ลางคนน่ะ เดี๋ยวหายาแล้ว นะครับ เดี๋ยวนะครับ รอแป๊บนึง ใจเย็นนะครับเด้อ ใจเย็นครับ ดูแลแขกในพื้นที่ก่อนเลย